ఆల్ కైండ్ ఆఫ్ బ్రాండెడ్ టీవీస్, మీడియం బ్రాండ్ టీవీస్, లెస్ ప్రైస్ టీవీ, హై కాస్ట్ టీవీస్ మా దగ్గర దొరుకుతుంది. మార్కెట్ నుంచి మీకు మినిమం 10 to 20% వేరియేషన్, ఆన్లైన్ నుంచి 2000 రూపీస్ తక్కువ దొరుకుతుంది మా దగ్గర స్టార్టింగ్ మోడల్ ఉంది చూడండి. ఇది ఉంది, ఇది 17 inches ఉంది, విత్ గ్లాస్ మోడల్ ఉంది, 5 star ఉంది. ఇది మార్కెట్ ప్రైస్ 5000 ఉంది, మా దగ్గర దొరుకుతుంది ఓన్లీ 3500 ఓన్లీ 3500 రూపీస్లో విత్ ఆల్ ఆప్షన్స్ తోటి. లైక్ బీజీఏ పెట్టుకోవచ్చు మనం, బీజీ ఆప్షన్ ఉంది, AV1 AV2 ఉంది, పెన్ డ్రైవ్ ఆప్షన్ ఉంది, HDMI ఆప్షన్ ఉంది. ఇది మేక్ ఇన్ ఇండియా మోడల్ ఉంది విత్ టఫ్ అండ్ గ్లాస్ సిస్టమ్, 5 star రేటింగ్, with wall mountable free, with down mountable tabletop plus wall mountable free stand వస్తుంది. దీనిలో 3500 ఓన్లీ మా ప్రైస్. నార్మల్ ప్రైస్ 5000 ఉంది, మా దగ్గర 3500లో దొరుకుతుంది. ప్లస్ ఇది 21 inches, ఇది మనకి నార్మల్ టీవీ ఉంది విత్ ఫ్రేమ్లెస్ స్లిమ్ టీవీ. ఇది మనకి బెడ్రూమ్లో, టేబుల్ టాప్లో, కంప్యూటర్ కోసం, వీడియో గేమ్ గురించి ఆల్ కైండ్ ఆఫ్ యూస్ఫుల్ వస్తుంది. దీనిలో ఆల్ ఆప్షన్స్ ఉంది, ఫుల్ HD, VGA, HDMI, డైనమిక్ రేషియో 3:1 ఉంది విత్ IPS. ఇది మనకి ఓన్లీ 4000 రూపీస్ కాస్ట్ ఉంది, ఓన్లీ 4000 రూపీస్ కాస్ట్. 6000 రూపీస్ మార్కెట్ ప్రైస్ ఉంది, మా దగ్గర వచ్చేసి ఓన్లీ 4000 రూపీస్లో దొరుకుతుంది. ఇది ఉంది 8K టీవీ, ఇది 26 మోడల్ ఉంది, 24 inches ఉంది. ఇది స్లిమ్ బిగ్ సైజ్ ఉంది చూడడానికి. ఇది CCTV కోసం, ఇంట్లో మానిటర్ కోసం, బెడ్రూమ్లో టీవీ, ఆల్ కైండ్ ఆఫ్ యూస్ఫుల్ సిస్టమ్ ఉంది దీనిలో. ఇది మార్కెట్ ప్రైస్ 7000 ఉంది, మా దగ్గర వచ్చి ఓన్లీ 4800 రూపీస్ ఉంది. మీకు ఓన్లీ 4800 రూపీస్ విత్ 1 year గ్యారంటీతో సహా, విత్ 2 years వారంటీ ఎక్స్ట్రా అడిషనల్, టోటల్ 3 years. ప్లస్ మా దగ్గర దొరుకుతుంది ఆల్ కైండ్ ఆఫ్ 32 inches స్లిమ్ టీవీ విత్ ఆల్ ఆప్షన్స్ తోటి. ఇది నార్మల్ మోడల్ ఉంది, 32 inches మా దగ్గర దొరుకుతుంది ఓన్లీ 6500 రూపీస్లో. ఆండ్రాయిడ్, స్మార్ట్, వైఫై కనెక్షన్స్, ఆల్ ఆప్షన్స్ 6500. దీనికన్నా 32 inches సేమ్ మోడల్లో విత్ IPS ప్యానల్లో సిస్టమ్ ఉంది. అంటే మీకు ఏదైనా పిల్లలకి ఇలా కొడితే కూడా ఏం కాదు. IPS ప్యానల్, ఫ్రేమ్లెస్, ఇన్బిల్డ్ వైఫై. ఇది ఓన్లీ 7500లో దొరుకుతుంది. 7500 విత్ మీరాకా సిస్టమ్ ఉంది, ప్లే స్టోర్ ఉంది, యూట్యూబ్, హాట్స్టార్, నెట్ఫ్లిక్స్ విత్ ఇన్బిల్డ్ వైఫై సిస్టమ్ ఉంది. ఫ్రేమ్లెస్ మోడల్, దీనిలో వాల్ స్టాండ్ ఫ్రీ, డాన్ టేబుల్ మౌంటబుల్ స్టాండ్ ఫ్రీ వస్తుంది మీకు. ఓన్లీ 7500 విత్ 1 year గ్యారంటీ ప్లస్ 2 years అడిషనల్ వారంటీతో సహా, టోటల్ కలిపి 3 years. మా దగ్గర ఆల్ కైండ్ ఆఫ్ బ్రాండెడ్ టీవీస్ కూడా దొరుకుతుంది. లైక్ TCL టీవీ ఉంది, సామ్సంగ్ ఉంది 32 inches, BPL ఉంది. సామ్సంగ్ నార్మల్ మార్కెట్ ప్రైస్ 17,000 ఉంది, మా దగ్గర ఓన్లీ 14,000 రూపీస్లో దొరుకుతుంది మీకు. ఆల్ కైండ్ ఆఫ్ బ్రాండెడ్ టీవీస్ మా దగ్గర దొరుకుతుంది. లైక్ OnePlus, MI, సామ్సంగ్, LG, TCL. ఇది ఆన్లైన్ తోటి మన దగ్గర 2000 రూపీస్ మినిమం 2000 రూపీస్ తక్కువ రేట్లో దొరుకుతుంది. ఆన్లైన్లో ఫర్ ఎగ్జాంపుల్ 15,000 ఉన్నాయంటే మా దగ్గర ఓన్లీ దొరుకుతుంది 13,000లో. ఆన్లైన్లో 13 అంటే మా దగ్గర దొరుకుతుంది 11,000లో. స్టార్టింగ్ మా దగ్గర 17 inches ఉంది, 17, 19, 65, 75, 85 inches కూడా ఉంది మా దగ్గర.